Beautiful and gentle performance by Thai women in Thai festival are a charm that attract people around the world to travel to Thailand. This can be traced back to the past where Thai women were limited in their rules. This rule of Thai women in the past includes on stage performance for Thai men's pleasure, stay at home and raise their children, or cook in the kitchen. Nowadays, the world has changed. And there is more gender equality. Women have their roles in society and politics more than ever in the past. Some of them can work executive and are as respected as executive men. They are prized as role model for their struggle towards gender equality in the society. Thai women have also struggled for their gender equality. Here is an interesting question.How much can a regular woman inspire other women around the world? This house belongs to the Papantha and Agriculture family at Ban Kham Rahong, Namyin District, Ubon Ratchathani Province. This area is in the border between Thailand and Cambodia. It's a countryside area located on Korat Pathua in the northeastern region of Thailand. There are about 18 million people in this area. Most of people are farmers and they are challenged by natural weather condition, production costs,and personal health conditions. Farming is difficult task, therefore, these farmers have to work hard and they are in close contact with various farm chemicals. The following family is an example. Paseri Prapantha is 39 years old and is a mother of two children, Pa Endu and Pa Dulae. Taking her children to school is her moment of happiness before going back to help her husband in the farm. It is almost the growing season. She told her life story that she left Bangkok 3 years ago to live with her husband and to become a farmer as her ancestor did. She thought it should have been easy, but it was not.คือแต่ก่อนเราทำงานอยู่กรุงเทพเราไม่ได้ศึกษาเรื่องการเกษตรเลยเราคิดว่ามันเป็นเรื่องที่ง่ายก็คือหว่านอะไรลงไปมันจะเกิดขึ้นมางามหมดเลยอย่างเงี้ยค่ะในจินตนาการของเราแต่พอเราลงมือมาทำจริงๆแล้วมันไม่ใช่แต่พอเรามาอยู่แล้วแบบคือครอบครัวของเรารอบข้างเขาทำเคมีกันหมดไงคะใครๆเขาก็แนะนำมันต้องเคมีนะมันต้องอย่างนี้อย่างนี้อย่างนี้มันต้องใช้ยาฆ่าหญ้านะเบื้องต้นเสร็จแล้วหว่านข้าวเสร็จแล้วมันต้องใช้ยาคุมหญ้าเสร็จแล้วพอเอาน้ํามาคุมข้าวอีกทีนึงหอยก็จะมีนะมันต้องใช้ยาฆ่าหอยอย่างเงี้ยค่ะเราก็เลยมีความรู้สึกว่ามันเป็นเรื่องที่แปลกใหม่สําหรับเราแล้วตลอดเวลา3 ปีที่เราทําก็คือเทียบดูเลยว่าระหว่างนาเนี่ยข้าวเขากับข้าวเราเนี่ย
มันงามต่างกันมากเราก็เลยมีความรู้สึกว่าเราล้มเหลวในเรื่องการหาความรู้คือความตั้งใจของเราที่สร้างครอบครัวเนี่ยเราต้องการสร้างครอบครัวที่อบอุ่นนะคะเป็นสถาบันที่อบอุ่นไม่ได้ขาดทั้งพ่อทั้งแม่ทั้งลูกเราอยากทำอย่างเงี้ยแต่พอว่าณวันหนึ่งคนคนหนึ่งป่วยเราก็เลยมีความรู้สึกว่ามันเป็นจุดที่แย่ที่สุดแล้วเราต้องพลิกสถานการณ์คิดยังไงพลิกวิกฤตให้เป็นโอกาสทำยังไงเราจะเปลี่ยนแล้วก็ให้อีกคนหนึ่งเนี่ยดีขึ้นมาได้ Her husband got sick because of the farm chemical. She became the head of the family and changed to do organic farming instead for the health benefits. It was wrong, but she had to fight for her daughters and to save her husband's life, which was successful. She applied an integrating farming system with agriculture.Self-sufficiency from the guidance of King Rama the Ninth, who taught people to rely on themselves and find knowledge for nature. For example, she and her husband went into a forest with a hoe and spade to dig for termites that are underneath the soil. These termites can be used as agent to mix with grass and straw in the rice field to produce biological fertilizer.For the soil without using chemicals. It can save some cost and is beneficial for good health. She grew organic rice berry and also created her own brand, which named after her oldest daughter, Fa Endu. She registered her brand according to the government policy as a startup business and small entrepreneur. She does everything on her own, starting from rice milling, packing, and selling on Facebook.With a value pricing strategy, her customer and rice order are increasing every day. Not only does she pan rice, she also does mixed farming according to the season. All the plants that she selects to grow can generate revenue. Everyone knows her as green woman of the organic farming industry. She has a better life after some failure. She adapted, learned,And further developed herself by using King Rama the Ninth guidance. ศาสตร์ของพระราชาเนี่ยมีส่วนอย่างมากเลยที่ทำให้เราประสบความสำเร็จนะคะในเรื่องของการเกษตรพี่มีความรู้สึกว่าแค่คำว่าพอเพียงเนี่ยมันก็สุดยอดแล้วนะเศรษฐกิจพอเพียงเนี่ยก่อนอื่นพอเพียงคืออะไรไม่ได้ให้เราสอนให้เราหยุดซื้อหยุดใช้หรือตนีทีเดียวนะแต่สอนให้เรารู้จักคุณค่ารู้จักพอประมาณนะอะไรที่มันมากเกินไปที่มันเกินตัวเราไม่ควรทำแต่อะไรที่เราทำแล้วรู้สึกว่ามันพอประมาณจิตใจของเรามีความสุขคนรอบข้างมีความสุขอย่างเงี้ยค่ะเราโอเคได้เลยก็เลยมีความรู้สึกว่ามันเป็นเหตุเป็นผลที่ทำให้ครอบครัวของเราเนี่ยอบอุ่นยิ่งขึ้นแล้วก็สิ่งรอบข้างของเราเนี่ยมีอะไรโดดเด่นเนี่ยให้เรารู้จักคุณค่าของมันแล้วก็หยิบขึ้นมาทำอย่างเงี้ยค่ะพี่ก็เลยมองว่านอกจากเราทำนาแล้วเนี่ยพระองค์บอกว่าในพื้นที่เนี่ยถ้ามีนาเยอะก็อย่าทำเยอะปรับเป็นโคกหนองนาโมเดลทำในส่วนของเขาแล้วก็ค่อยๆเติบโตไปเรื่อยๆเนี่ยค่ะพี่ก็เอาศาสตร์นี้เข้ามาใช้ส่วนตรงไหนที่เป็นนาเราก็ทำนาส่วนที่ไหนที่พอที่จะปรับเป็นโคกได้แล้วก็เอาพืชตัวอื่นเนี่ยมาปลูกมันทำให้ไร่นาของเราเนี่ยมีหลายส่วนเกิดขึ้นไม่ได้มีข้าวเพียงอย่างเดียวนะคะมันก็เกิดรายได้ขึ้นมาโดยที่เราไม่ต้องรอข้าวเพียงอย่างเดียวเราจะเป็นชาวนาที่ไม่ต้องรอรายได้จากข้าวปีละครั้งแต่หลังจากเราขายข้าวแล้วเรายังมีขายหม่อนนะเรายังมีขายกิ่งไผ่ประมาณนี้เรายังมีขายเมล็ดผักหวานป่าเนี่ยค่ะมันก็จะเกิดรายได้ขึ้นมาครอบครัวของเราก็จะเข้มแข็งขึ้นThe last Saturday of each month, Ba Seri, her husband, and children will load all of their products on the truck and head for the countryside to Mueang Ubon Ratchathani district, which is far from their house around 100 kilometers. They deliver their organic products to their customers and also commute to a big organic store
to deliver the products that were sold out. After that, they will go to Palang Chivit Fertilizer Factory at Ratchathani Aso Community to purchase some inexpensive organic fertilizer to bring back and fertilize their farm. We're waiting for the fall season. This is the family's routine.ครอบครัวนี้เป็นครอบครัวที่ฉลาดเพราะว่าเขารู้ว่าสิ่งที่คนเกิดมาเป็นสิ่งมีชีวิตแน่นอนที่สุดเหตุปัจจัยหรือว่าปัจจัย4ที่สำคัญที่สุดก็คือเรื่องอาหารเขาก็เลยเป็นเกษตรกรสร้างอาหารขึ้นมาเพราะว่าแน่นอนที่สุดคนในโลกนี้ปฏิเสธอาหารไม่ได้ดังนั้นครอบครัวนี้เป็นครอบครัวมีศีลที่ฉลาดเขาเลยทำอาชีพนี้และเขาก็ทำอาชีพนี้โดยการที่ไม่ได้เห็นแก่ตัวเหมือนคนทั่วๆไปเขาเสียสละเท่าที่เขาทำได้เท่าที่กำลังเขามีอยู่เพราะฉะนั้นพอเขามีศีลศีลขัดเกลาให้เขาเป็นคนดีทำอาชีพที่ดีเพื่อช่วยเหลือคนดีต่อไปอีกนี่คือลักษณะของครอบครัวครอบครัวนี้ When the season and time change, the farmer routine also change. They have to wait for the rain with no one know when is it going to come and how much is it going to be. We waiting for the rainThe vegetable that Faseri has planted are producing the fruit. At the same time as her daughter's school break, Fa Endu and Fa Dula can spend their time in the farm with their parents. They help their parents to work. Today, they are helping to pick some ripe mulberries as assigned by their mother. While picking them, they also eat those mulberries and enjoy their childhood.This is how they learn and absorb the agriculture family lifestyle. Faseri Prapantha, the green woman, has never stopped planning.She has a new plan to generate more income from her plant herb, Savatory, or asparagus leguminous wheel. นี่รากนี่แหละที่จะเอาไปใช้ประโยชน์ครับรากสามสิบรากสามสิบสาวร้อยผัว After pulling Savatory from the soil, this is the peach and blend with the other herb and stir fry in oil over medium heat.Seasoning according to a vegetarian recipe, that herb become healthy chili paste that she is preparing to sell. เอาพลาสติกซีนนะคะพวกหนูเอาใส่ให้คุณแม่นะคะเอาใส่อย่างนี้นะคะThe fall season is here, but the rain has continued to fall for consecutive days. Too much water has flooded the field, causing damage to the sprout. This is the main problem for Faseri. Therefore, she makes the decision to use the traditional cultivation method instead of seeding. In the same time, she also teaches her daughters about the family agriculture.เราทำอย่างนี้เพราะว่านาของเราเนี่ยพอเราหว่านไว้ใช่ไหมคะพอทีนี้ฝนตกลงมาทำให้นาที่ไม่เสมอกันเนี่ยน้ำมาขังอยู่พอน้ำมาขังอยู่เนี่ยข้าวของเราส่วนที่น้ำขังเนี่ยก็จะตายเราก็จะไปถอนต้นกล้าของข้าวเนี่ยมาเสียบในนานะคะในนาที่ว่างเนี่ยข้าวก็จะได้มีเต็มนา
ความอุดมสมบูรณ์ก็จะได้กลับคืนมาอีกครั้งหนึ่งนะคะเก่งมากๆเลยลูกอาเซียบต่อไปฝึกรู้จักการดำนาการดำนาทำให้เรารู้จักความอดทนนะคะฝึกความอดทนนะคะทุกคนเนี่ยเกิดมาก็ต้องทำงานทำงานการทำงานเนี่ยเป็นศิลปะอย่างหนึ่งของชีวิตนะคะถ้าเรารู้จักอดทนรู้จักทำงานเราก็จะประสบความสำเร็จในชีวิตเข้าใจหรือเปล่าเด็กๆโอ้ยเอาเลยค่ะเก่งมากๆลูกเก่งมากๆตั้งใจทำสุดแรงหนูแน่เลยควันเลขตกลงมาเลยแม่ปากลงมาในใจได้ไหมอ้าวมองไปข้างหลังไม่สำเร็จแต่มองไปข้างหน้าสำเร็จไหมคะสำเร็จเย้หอมตั้งใจน้องข้าวหอมเหนื่อยหรือยังคะตกลงแล้วเวลาเหนื่อยทำใจยังไงหมดเด้อล่ะเข้มแข็งสู้แล้วก็อดทนเก่งมากอยู่ใต้ฟ้ากลัวอะไรกับสายฝนอยู่ใต้ฟ้ากลัวอะไรกับสายฝนเป็นชาวนาเราไม่กลัวฝนเราไม่กลัวฝนเราดีใจที่มีฝนเราดีใจที่มีฝนข้าวเราจะได้เจริญเติบโตข้าวอินทรีย์ที่แสนอร่อยจะต้องงดงามใช่ๆๆๆเอาเลยฝากลูกไปEven though nature is not always on her side, she can still use it as a classroom to teach her kids to learn, absorb, and carry on the green women to the next generation. มาเรียนรู้ว่าคุณค่าของตัวเองนี่ยังมีอยู่สิ่งที่ตัวเองมีอยู่คือมันสมองสติปัญญามีไหมคะเมื่อรู้ว่าตัวเองมีมันสมองมีสติปัญญามองรอบข้างของตัวเองสิมีวัตถุอุปกรณ์มีสิ่งใดที่เราจะเริ่มต้นใหม่กับชีวิตของเราได้บ้างนะคะพลังปัญญาบอกว่า In addition she teaches her children she also participated in the Power of Wisdom project which is the develop organic farming of the Border Area Royal Development Center the according to the government policy she is an instructor passing her knowledge to other farmersSo they can do their own organic farm and are self-reliant. คือการขับเคลื่อนศูนย์นี้นะครับพอดีนโยบายของรัฐบาลคือพลเอกประยุทธ์จันทร์โอชาต้องการให้รวมตัวสมาชิกมาทำเกษตรแปลงใหญ่ในตัวเป้าหมายโครงการก็คือเราทำเกษตรอินทรีย์มาแล้วทำปีเดียวทุกอย่างมันกลับตอนนี้จะขับเคลื่อนให้เดินสู่ข้างหน้าโดยการรวมตัวของเกษตรกรไม่ใช่ว่าไม่ใช่พวกอยู่นี่มันมีครบทั้งปาล์มทั้งยางพาราทั้งนาข้าวนะครับการเป็นวิทยากรเนี่ยเป็นเรื่องที่ยากมากสำหรับปิ่มนะเพราะปิ่มจบแค่ม.3 นะแต่ว่าสิ่งที่เราต้องทำให้ได้ก็คือสิ่งที่เราเรียนรู้มาแล้วก็ปฏิบัติจริงได้เนี่ยมันเกิดผลดีต่อเรามากๆเลยเราก็เลยมีความรู้สึกว่าเนี่ยแหละคือความยั่งยืนอย่างแท้จริงของมนุษย์เราก็เลยมีความรู้สึกว่าพอเราได้แล้วเนี่ยเราก็อยากจะแบ่งปันเพราะว่าการแบ่งปันนี้มันเป็นสุดยอดแล้วแต่โครงสร้างพี่ปิ๋มนะครับพี่ปิ๋มก็คือท่านเป็นคนที่มีวิสัยทัศน์และก็คิดเรื่องที่ไม่ค่อยคิดนะครับเป็นคนที่มีความคิดที่นอกกรอบฉะนั้นก็คือ
สิ่งที่ได้ก็เป็นแรงบันดาลใจก็คือทำให้เรากลับมาสู้ต่อแล้วก็กลับมาคิดเหมือนอย่างที่ท่านเป็นแนวทางให้นะครับ The Farmer Woman ฟ้าเสรี has passed an obstacle with her own learning and her self development and we compare as soil and plant in farm got drain water rain from sky the happiness and warmth are happiness in small family in countryside father mother and their children spend their life with balancing and inspiration ที่แรกสุดผมก็ไม่คาดหวังเขาเท่าไหร่เพราะว่าคือผู้หญิงเนาะบางทีอาจจะทำงานหนักอะไรไม่ได้แต่จริงๆแล้วการทำนาเนี่ยไม่การทำเกษตรไม่ใช่หนักแต่มันขึ้นอยู่ที่ว่าเราจัดสรรยังไงเราจะบริหารจัดการยังไงที่จะทำโดยที่เราไม่ต้องลงมือหนักอย่างเช่นตอนเช้านี่เป็นช่วงอากาศดีๆอากาศเย็นๆเราก็ลงมือทำตอนเที่ยงเราก็ไปทำงานในร่มหากิจกรรมที่ชดเชยทำในร่มสำหรับแฟนของผมเขาก็แรกๆเขาไม่ทำหรอกแต่พอค่อยๆคือพาเขาทำ เขาสายคือบริหารไงเขามองปุ๊บคือเขาอ่านออกไงว่าควรทำยังไงพอเขาเริ่มทำแล้วเขาก็สนุกกับการทำเห็นผลผลิตเห็นประโยชน์เห็นรายได้เห็นสิ่งที่เขาได้สัมผัสมีความสุขกับสิ่งที่เขาทำเขาก็เลยหันมาสนใจอย่างจริงจังแล้วก็ทำอย่างได้ผลพี่คิดว่าความเป็นผู้หญิงของเราเนี่ยเป็นอุปสรรคในการทำหน้าที่เกษตรกรไม่ค่ะไม่เป็นอุปสรรคเลยคืออุปสรรคมันอยู่ที่ใจค่ะตอนแรกที่มาเนี่ยไม่ยอมรับว่าตัวเองเป็นเกษตรก็เลยไม่ลงมือทำพอไม่ลงมือทำไม่รู้จริงว่าเอ๊ะมันเกิดมาจากสาเหตุอะไรมันถึงไม่งามไม่ดีแล้วก็ไม่สามารถต่อยอดไร่นาของตัวเองให้อุดมสมบูรณ์ได้ก่อนที่เราจะลงมือทำใจเราต้องไปก่อนก็คือใจมันต้องรักก่อนพอรักลงมือทำแล้วมันก็จะสามารถที่จะขยายทุกอย่างอยู่ที่ใจค่ะไม่ใช่เพศหญิงเพศชายการทำงานไร่นาสวนหรือว่าความรับผิดชอบของความเป็นแม่เนี่ยเป็นอันหนึ่งอันเดียวกันความเป็นแม่เนี่ยเราทำให้เป็นตัวอย่างให้ลูกได้เห็นว่าสิ่งที่เราทำเนี่ยมันมีคุณค่านะอย่างการปลูกต้นไม้เนี่ยก็คือทำให้เห็นแล้วลูกก็มาทำกับเราด้วยเนี่ยคือหน้าที่ของแม่หน้าที่ของแม่ที่จะถ่ายทอดให้รู้ให้ลูกเนี่ยรักต้นไม้ให้ลูกเนี่ยรักโลกให้ลูกเนี่ยรักนาของเราเพื่อต่อยอดให้จิตวิญญาณลูกเนี่ยเข้มแข็งซึ่งเรามองว่ามันเป็นอันหนึ่งอันเดียวกันมันไม่ได้แตกแยกกันเลยปิ่มมองว่าไม่ว่าทุกคนจะทำอาชีพอะไรถ้าทุกคนพึงพอใจในสิ่งที่ตัวเองเป็นทุกคนจะมีความสุขเหมือนตัวของปิ่มเองที่พึงพอใจในอาชีพเนี้ยเกษตรกรเนี้ยได้อยู่กับครอบครัวได้อยู่กับต้นไม้ได้ปลูกต้นไม้ได้ทำต่อยอดในสิ่งที่ตัวเองรักเนี่ยคือมีความสุขแล้วคือถ้าเรามองว่าเราไม่พอใจในตัวตนของตัวเองเนี่ยเราจะไม่พบความสุขแต่เมื่อใดที่เรามองว่าตัวตนของเราเนี่ยศักยภาพของเราเนี่ยสามารถพัฒนาได้สามารถต่อยอดได้แล้วเราก็จะมีความสุขและสนุกกับสิ่งที่เราทำค่ะซึ่งมีความรู้สึกว่ามันเป็นอะไรที่ amazing ฟ้าเสรี a woman farmer who live in the countryside has her moderate life with her family although it is not always comfortable she has her own way to think and never give up on any obstacle including body obstacle as she is a woman social obstacle chemical agriculture and natural obstacleIs it because she can adjust herself, try to learn and plan. She does mixes farming to balance the nature with the guardian of the King Rama the Knight. With guardian taught us to live, with understand, reach toward, and develop nature. This way of thinking is the most important message that she wants to convey to other women in the world.